নজর রোজা রাইকতে অইলে জামাইত্তে ফুছার গরা ফরিবো। ওগো, উগ্গা রোজা রাইক্কুম না? জামাই হঅদে রাহো না, তইলে হালাল। জামাই হঅদে ন রাইক্কো, তোঁয়াল্লা আল্লা অইন্য হাম আছে, তইলে এত্তে রাহিলে হারাম। ঠিক কিনা? ডঁর গরি বাতও না। আদমর অঙ্গ দি বানাইয়্যো ভালা হতা। আদমর মাথাত্তুন ন বানাউক্কা, ঠেঙ্গত্তুন ন বানাউক্কা, ডানত্তুন ন বানাউক্কা, বামত্তুন বানাইলা কিয়া? ইয়ে তো উগ্গা সোয়াল। 80,000 জগৎ তুঁই আল্লাহ বানাইয়্যো, ইনি ন কুলাই দে ন বা, এরে আদম কিল্লা বানাও দে আবার? এক সোয়াল। আল্লাহ বানাইয়্যে দে। বানাইলে ফাক। চার দোয়ানর হারিগরে রুটি জন্ম দেদ্দে না বানার দে? ন মাতর কা? বানার দে, 10 টিঁয়ার দরে উগ্গা উগ্গা কিনি কিনি হাইদ্দে। যদি জন্ম দিতো, হিসাব গর হন্দি দিতো, মনা দিলেও হার যাইতো, ঝাঁডা মাইরতো। ঠিক কিনা? ডঁর গরি বাতও না। ও আল্লাহ, 80,000 জগৎ বানাইয়্যো, এরে আদম কিল্লা বানাও দে, কিল্লা? এক সোয়াল। আদম বানাইয়্যে মানে আঁরারে বানার দে। ঠিক না? 2 লম্বর, আদম বানাইয়্যো, স্বর্ণ চাঁদি, মণি মুক্তা দি ন বানাই, মেডি দি কা বানাইলা? মেডি তো ঠেঙ্গর তলে থাকে। 3 নম্বর, এক জাগার মেডি দি ন বানাই, গোডা দুনিয়ার মেডি উঁসি লই, এইন দি কা বানাইলা? 4 নম্বর, আদমর বডি এত লাম্বা, 120 হাত গইল্লা কা? ফাতাইদ্দে 14 হাত গইল্লা কা? 5 নম্বর, আদমরে বানাইয়্যো ভালা, এন্ডিল্লা বানাইয়্যো, তই ইবা দিয়েরে চালাইতে, বেডি উগ্গা কিল্লা বানাইয়্যো দে আবার, মা হাওয়া। বেডি কিল্লা? 6 নম্বর, মা হাওয়ারে আলাদা মেডি দি ন বানাই, আদমর অঙ্গ দি কিল্লা বানাইলে? মেডি কি আর ন আছিল দে নে? 7 নম্বর, আদমর অঙ্গ দি বানাইয়্যো ভালা হতা, আদমর মাথাত্তুন ন বানাউক্কা, ঠেঙ্গত্তুন ন বানাউক্কা, ডানত্তুন ন বানাউক্কা, বামত্তুন বানাইলা কিয়া? হ লম্বর গেইয়্যে দে? হ গেইয়্যে দে? 7। 8 লম্বর, বামত্তুন মা হাওয়ারে বানাইয়্যো, বাদ্দিত্তুন ন বানাই, ভিতরত্তুন কা বানাইয়্যো? 9 লম্বর, ভিতরর রক্ত মাংস দি ন বানাই, আড্ডিত্তুন কা বানাইলে? 10 নম্বর, ডাইরেক্ট হাড্ডিত্তুন ন বানাই, মগজ দি কা বানাইলে, হাড্ডির মগজ? 11 নম্বর, সোজা হাড্ডির মগজ দি ন বানাই, বেঁকা হাড্ডির মগজ দি কা বানাইলে? আজিয়া মাইয়াফুয়া অলর রগ টেরা অইয়্যে দে। ইন জানার দরকার আছে না নাই? আর একটা হাম নাই তো, আওয়ামী লীগ, বিএনপি, ওয়াহাবি, সুন্নি। এই যার গই বাদ আর হাম নাই আঁরাত্তে। ঠিক কিনা? ডঁর গরি বাতও না। কেয়াই যদি ন শিকে, আল্লাহ দুনিয়াত এলম দিল কিল্লা? আদম আলাইহিস সালামরে আল্লাহ বানাইয়্যে। তে বেচারা হাইবো কি, থাইবো হডে? ইনর দরকার আছে না নাই? আল্লাহ ইনর আগে উগ্গা জিনিস দিয়্যে, বেগ্গুন আঁর বাফ অলে, ভাই অলে, ফোয়া অলে ফর। ওয়া আল্লামা। আবার ফরন। আবার ফরন। কোরআনত আছে, উল্টে চঅ। ও আদম, খানা বড় নয়, টাকা বড় নয়, গাড়ি বাড়ি বড় নয়, দল বড় নয়, নেতা বড় নয়, দাপট বড় নয়। বাঘর বল 12 বছর আট্টা হাই যাবি, বডি যাবি। ইন বড় নয়, সবচাইতে বড় ওয়া আল্লামা, এলম বড়। ঠিক কিনা? ডঁর গরি বাতও না। আরো বাইট্টা গরো, নেতা বড় না নীতি বড়? দেহন মাতের নেই। নীতি ভালা, নেতা লেংগা অইলে মাইনষে চাইতো আইবো। নীতি খারাপ, কেনে নেতা অইয়ে দে, 3 দিন বাদে খেতার তলে যাইবো। ঠিক কি না? ডঁর গরি মাতো না। নেতা বড় না নীতি বড়? দুনিয়া বড় না এলম বড়? এলম ইবা আল্লাহর গুণ, আল্লাহ বড়, এলম বড়। ঠিক না? ইবা শিকিবার লাই বইবা, 60 বছরর নফল এবাদতত্তুন সওয়াব বেশি। আঁরা মাহফিলত বয়ান শুনির, দুইজনে আওয়াবিন ফরের মসজিদত। বেগ্গুনে মনে গরের দে ইন বেশি নেককার। আঁরা বই রই দে এনে, ইতারা নমাজ ফরের, শরীয়তর কিতাব উল্টো, এইউন নেককার নয়, এইউন নেককার। এলম শিখন ফরজ, ইতে ফরজ দিয়ে নফল, কোটি নফলত্তুন ফরজ বড়। ঠিক কি না? ডঁর গরি মাতো না। হতা ঠিক না বেঠিক? আঁর তরিকায় এবাদত কবুল অইবো দে, না নবীর তরিকায় কবুল অইবো দে? নবীর তরিকা অইলে তুঁই চাইলে লাম্বা নফল ফরিত ফারো, চাইলে লাম্বা নফল ফরিত ফারো। তবে যদি নিয়ত গইজ্জো দে অয়, আঁই লাম্বা নফল ফরিয়েরে চঅরিত যাইয়ুম গই, দোয়ানত যাইয়ুম গই, আঁর বউর লই মহব্বত হনে গরিবো? দূর গই, আজিয়া নফল ফইত্তাম ন, বউর লই এক্কানা মস্কারি গরি গই, আমোদ ফুর্তি গরি গই, কিতাবত লেখা নফলত্তুন সওয়াব বেশি। ঠিক কি না? ডঁর গরি মাতো না। হারন তোঁয়ার নফল ইবা ন অইলে আল্লাহত্তে ভোগ লাইগতো ন। বউরে আদর ন গইল্লে মন ফেরেশান অইবো। ইবার দায়িত্ব তুঁই লইয়ো দে। ঠিক কি না? ডঁর গরি মাতো না। ইসলাম অমানবতার না মানবতার? ন মাতর কা, মাইল্লা ফিরে অইয়ে না? বউ যদি নফল রোজা রাইকতো চায়, আঁরা বুঝি দে বউ ইবা নেককার, শরীয়তে হয় দে ইবা বাটফার। নফল রোজা রাইকতো অইলে জামাইত্তে ফুছার গরা ফরিবো। ওগো, উগ্গা রোজা রাইক্কুম না? জামাই হয় দে রাহো না, তইলে হালাল। জামাই হয় দে ন রাইক্কো, তোঁয়ার লাই অইন্য হাম আছে, তইলে এত্তে রাহিলে হারাম। ঠিক কি না? ডঁর গরি মাতো না। নফল বড় না জামাইর হক আদায় গরন বড়? ন মাতর কা, মাইল্লা ফিরে অইয়ে না? শিখিলে হন না। উঠতে বসতে ইল্লাল্লাহ, চলতে ফিরতে ডানে বামে ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।